妙香，妙香，你在做什么？ 啊，我在门口绣花图，为了一位军哥哥。 什么哥哥啊？ 师父，妙香是说，她在妈妈诵经中飞来一只小哥哥，那那那又飞走了。 妙香。 师父。 你与众家姐妹说说，刚才诵的是什么经？ 刚才诵的是清净经。 何为清净经？ 清净经乃是太上老君为西王母娘娘说的全真经。 妙香说得不错，出家之人应该断除邪念，息灭妄想，抛弃贪求和烦恼，唯有如此，方可得道。 是。 道家根本爱清净，清净无为是专精。坐忘修心断俗念，无思无欲，必须道行方是真啊。 多谢师父谈经说法，洗涤人心。 师父，有位潘相公求见。 潘相公？ 他说是师父的侄儿，要去临安赴考，路过金陵，特来拜访。 哦，想必是逼真侄儿来了。尔等自修自习，不可嬉闹。 是。喂，妙香，你方才梦见的那位金哥哥，如今他真的来了。真的呀？快去与他相会。快去。有请潘相公。见过众家姑姐。 众家姑姐，小生打扰了。 啊， 关相公。 众位弟子，我侄儿关必正在此善事数月，还望众位弟子多多照应。 是。 侄儿。 姑娘。 你在东山碧云楼攻读，那可是读书的好地方。 多谢姑娘。 随我来。 是。 侄儿，快来哦！只见他明媚欢心间，只见他豪气拍颜。分明船公只贵客，先等是官临营前，采莲成双把寻找，芳心并肩谁曾见？莫不是凡心所念尚未尽，才会得自寻烦恼生依恋。 崔明郎姐，你发什么呆？ 莫非你的魂被潘相公勾走了？ 是啊，是啊，是啊，叫你们四位，叫你们四位。 侄儿啊。 姑娘。 来，此已是碧云楼。 呀，好一个幽静所在。哎。何止瑶琴送雅韵？ 那是徒儿沈妙常在操琴啊。 沈妙常？ 方才侄儿见过的呀。 哦，原来是她呀！ 啊，妙常本是官宦之女，因遭战乱在此出家。她琴棋诗书无不通晓，侄儿你有什么疑难之处，可找她请教，相公且坐。 侄儿遵命。哎呀，妙啊！ 原来是潘相公啊，潘相公，请坐。 多谢相公。啊，相公，小生在碧云楼读书，夜夜有心聆听相公妙曲，今奉姑娘之命，特来请教琴艺。 奇怪，听说潘相公精于琴曲，指法精妙，趁此明月初上之时，请教一曲如何？ 小生略知一二，怎敢班门弄斧，在此出丑啊？ 休要太谦，理当请教。 如此，小生献丑了啊。 潘相公，请。 请。哎呀，好琴啊，好琴！此无妻之缺。 哎呀呀呀，小生尚未有妻啊！ 这也不关我事啊。 哎呀，陈姑啊，想这终朝故人，太难消遣了啊。 相公诧异，出家之人有何难消遣？呀，公子休要牵挂，莫非有意轻薄于我？好啊，我去告诉你姑娘，看你如何讲。 哎呀，仙姑，仙姑！小生出言颠倒，心口虚狂，还望仙姑多多宽恕，小生下次不敢了啊。 真是胆小，老实点。 小生告辞了。 潘相公，潘相公，花阴深处，小心行走。 还望仙姑带路。 请。 哎呀，妙啊！陈姑分明有情于我啊！或许她会弹上一曲家情诗词，待我躲在这花阴深处，听候佳音。 唉，想是她回书房去了。相公啊，潘相公！愿，要做三官道场，请众位师姐做好准备。金陵皇上御别亲，人礼拜与观音高僧，金陵皇上御别亲，人礼拜与观音高僧，高僧，高僧。来你在这里呀！唉，谁得我好苦哦！哎，小姑。 公子何事？ 哎呀呀呀，小姑，真可惜了，你手中这把扇儿怎么没有题诗啊？ 没好句，不题也罢。 哦，本公子愿为小姑效劳。 哦，王公子有佳句，那就请说来听听。 哦，小姑听了。10文小钱买把扇。 平上。 10两银子买只鸟。 负了。 8两银子买个官。 当真。 7两黄金买一笑。 荒唐！ 哎，小姑休说荒唐，这世上爱情爱命的人，可都爱得发狂哦。哎，小姑慢走，小姑慢走。 哎呀，庙上仙姑。 王姑。 哎呦，佛心家庄早在金宝，喏喏喏，8两黄金一锭。 只因升官道上走得辛苦，本公子表表心意，请小姑收下。 是啊，这是王公子私送给女贞观的。 哎，女贞观嘛另有私送。这100两黄金嘛，乃是王公子特地奉送给你的礼金。 哎呀，王公子真是名不虚传，金陵首富啊！ 哎呀呀呀呀呀呀！小姑一笑值千金啊！哎，小姑，哎，小姑， 收下，收下，收下，王公子，只要他收下，不怕他不嫁。 哎呀！潘相公，你 这金锭，你真的收下了？ 哎呀，王公子有心施舍，有何不可啊？沉重，还是到外头去透透气吧。嘿，相公来，相公来。哦，哎呦，相公，哦。 啊。相公，昨天我替相公起了一卦，占了一卦。 卦上怎么讲？ 叫我不敢讲。 哎，叫你讲，你就讲咯。 卦上说，相公这病是用不着吃药的。 我本不想吃药。 卦上说呀，相公这病根在女人身上，得的是相思病。相公，官话不要脱话，搿是算卦老先生说的。哎，相公来。 别争啥儿啊！ 姑奶奶来了。哎呦，救命啊！ 儿啊，你的病体怎么样了啊？ 姑娘啊， 这儿这病越发的沉重了。 哎呀，姑奶奶啊，相公这病是越发不好哉。 韩相公。 哎呀，正宫！哎，相公。 韩相公，吉人自有天相，不可心事重重，宽心才要紧。 啊，宽心？你叫我如何宽心得下？我心里压着一块金。哎呀，啊，侄儿啊，我徒儿庙上他懂些医道，上次请我看病啊，药到病除，十分灵验，你快把起病根由说说清楚。来来来，让他来看一看哦。 哎呀，姑娘。 哎，啊， 一言难尽啊。 啊，说吧啊，慢慢地说啊。 这病儿浑身不自在，这病儿生活难担待，这病儿好似风前落叶，这病儿好似雨后花絮开。越推开，偏难推开，在下心头不来。黄昏梦断，梦断天涯外。 是个呀，相公的毛病，日里倒还好，到夜里呀，越发不好哉。 到夜里心事难定，泪满身。哎呀，哎呀，啊，姑娘。 儿啊，你有什么心里话，可说与我听啊。 姑娘，搿叫哑子吃黄连，有苦讲勿出。 侄儿啊，莫不是为功名劳心伤胃。 还是相公你想出来了。 莫不是思亲人乡愁无奈。 是不是想我哩想出来的？哦，不，呀不，啊，不是个，看来姑奶奶是猜不着嘞。 莫不是昏沉沉，似梦似醒。什么病啊？ 风压室内，心神不定，病根啊，就在心上。 哎，心上。相公，真个既知病根，快快救我！哎，妙常啊，那你快开药方吧。 只需三味草药。 金华，哎，你记住了啊。哦。 膏丸一方，金钱草。 你把金钱草要到哪？ 青面家童在金庙。 青面家童。 肩头10两相思藤。 肩头相思藤。相公， 莫忘怜惜用良苦啊，明目清心有奇效。 怜惜良苦，那是煎药呢，还是？ 研配蜜糖即用醋。 醋，醋，相公，说好吃醋，听清楚了，听清楚了。盗来金钱肩头相思，良苦怜惜蜜糖调，莫用吃醋啊。 老子8日方见好。 姑娘，要8天。哎呀，不要急嘛，哎呀，不要急啊。 变成一颗定心丹。 定心丹。这是徒儿根据民间秘方，用这三味草药炼制的驱压养心丸，一名定心丹。不下病苦大病啊消。 这药丸真的能去掉那金毒？ 哦，信则灵，不信啊，则不灵。 哎，吃了定心丹，相公便定心，快吃吧。侄儿啊，那就快快服下吧。哎呀，相公，吃呀，快快服下，吃呀。哎呀，相公，金华，相公，金华，金华。这下可定心了吧？ 这一觉睡一觉，毛病便好了。 哎，不睡也觉得好了呀。毛病好了？嗯，好了呀。真的好了？真的好了啊。哦，哎，毛病好了就好，毛病好了就好啊。啊，妙常啊，那我们回去吧。啊，侄儿啊，那我们走了啊。哎，侄儿，我们走了啊。 多谢成功，哎，多谢姑娘，多谢成功啊。 相公，我早就知道你这个毛病是装出来的，装病，装病，装病。呀，切！两情相牵心同意。月尽还须盼春秋。是他。 新妇来到白云楼，天台露面先难求。平地是仙人呀，单儿一桩苦难受。闭目睡寐所应有。玉碗笼水看娇羞，能在近前可放心。兰卿微微送寒光，分明仙子天还客，欲唤他，欲唤他不曾惊破梦游。进来。 整个的世界。嵩山青灯算算，云堂钟鼓阵阵。黄昏独自暗伤人，月在仙舟不问，不问，为何不问？哎呀呀，好蹊跷也！今日偏有事动，抱怨昨夜难进，强将金匣压万岁，怎奈万岁更成。哎呀呀呀呀，宝贝啊，是宝贝啊！ 哎呀，你话我是嘞，你话我是嘞嘛！哎呀，你话我是嘞！ 哎，这是我镇家之宝，岂肯还你？ 好啊，你若不还，我就把你当作窃贼，告诉你姑娘去。 哎，你告我什么？ 就告你潜入云房偷东西，助人无礼来相欺，就告你意乱情迷大是非，金玉投降不规矩。 不妨不妨，你就对我姑娘说。官贵人平白太离奇，定心丹成个原来是造孽。可怜我月在仙舟不问啊，昨夜难进，烦心更甚。我嘛，我要去请问姑娘。哎呀，姑娘啊，真个这昨夜难进，烦心更甚是何意思啊？姑娘，你倒说说看啊！啊！ 天哪！这场冤情谁在？月退难退，我好悔啊！我好是受之难在，谁还没须当作将花露草。月方回。 真个，真个，真个。 今日帝王不落卡，相连欲把难相随。今朝金榜题名时，哪个月内一憔悴？哎呀，一憔悴。 成功啊！小生虚度23岁，痴心相恋，真情相爱体会。后官初识仙姑妹，恨情呀梦心啊一醉。一起登去一起龙颜更喜，两情相映共生辉。男儿愧伤相思泪，不敢说声怕冒昧。多亏送来救命药，药到病除，爱意深深藏心内。今日遇见女儿时，便真是欣喜若狂，胆大也忘怀。两心恩爱已难分，天赐你我配成对，你是冰清玉洁一枝梅，我愿春风化雨互相累。你是一人孤船云中去，我也魂飞千里，苦苦不再。今生我若负了你，化作钟鼓让你痛，当让你在。今生我若负了你，天诛地灭，雷轰电劈，断手断脚，缺心缺肺，来世做个缺德鬼，来世做个缺德鬼。苗青。 师父。 速唤潘相公到大殿来见我。 是。有请潘相公。莫非怕我公道太简单？莫非怨我房产不是爱？莫非忽悠家书来？莫非好事生意外？哎呀，恨不能钻出书情外。 在。 哎，侄儿来也。可知可心一计恰无奈。啊，侄儿见过姑娘。 罢了。 姑娘唤侄儿前来，不知为了何事？ 可惜呀，是可惜哟。 喜事？哦，莫非姑娘要与侄儿？啊，那这喜从何来呀？ 恩可将知，我儿却往临安赴考，若得高中，岂非一喜吗？休要留恋于此。 坏了，坏了！哎呀，坏了！ 怎么坏了？ 哎呀，姑娘啊，侄儿病体刚愈，文章不高，要是勉强赴考，名落孙山，岂不坏了名声，枉费了路子？姑娘，侄儿还是来苦再去吧。啊， 但我一苦，又要等3载哦。 姑娘， 侄儿休得多虑，去吧。 姑娘，你再三逼侄儿前去赴考。啊，我明白了，你是怕儿当上，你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 怕儿当上哟！ 岂是姑妈她当上，我为侄儿把心操。寄居馆中度清贫，指望你可攻读文章好。谁知你不听教训，不用心，心当云飘坐牢。长此下去，耽了青春，误了前程，叫姑妈有何面目对兄嫂？ 哎呀，姑娘，姑娘，哦，姑娘休要生气。姑娘，侄儿听话就是。 你到底去不去？ 去，去就去嘛。 这还差不多。 姑娘，不知几时启程？ 即刻启程。 哎呀，姑娘，科考尚早，何用即刻启程？ 要你早去临安用心攻读，方可应试。因此叫你即刻就走。 待儿去。 站住！到哪里去啊？ 啊，叫金安收拾琴剑书箱啊！ 我已吩咐金安，叫他准备行装，侄儿不用去了。 带儿到云房去。 到云房去做什么啊？做什么啊？ 到云房去，拜别众家姑姐 啊！啊，唤他们过来就是。妙清。 师父。 速唤众家姑姐到大殿为潘相公送行。 是。 庙上正在抄经，不必惊动于他。 是。妙玉、妙香、妙可、妙能、妙慧、妙觉，速到大殿诵经拜忏。 傻儿，快进殿拜过三清天尊、王母娘娘。 是。 众位弟子。 师父。 只因我傻儿要去临安赴考，即刻启程，得唤弟子诵经，保佑他进可高中。燃香集磬，诵经拜忏。 遵命。娘娘在这里。 哎呀呀呀，娘娘何时搬家了？哦。姑娘请上座，受侄儿一拜。 哎呀，不拜也罢。 哎，要拜的，要拜的。 拜，拜。 姑娘请。啊，姑娘啊，姑娘，今日是你老人家要我到临安赴考的啊。 是的，是的。 我即刻就要走了。 去吧，去吧，休要留恋于此。 我心里有多少话要对你讲啊！ 快讲，快讲吧。 姑娘啊！要拜了，不要拜了，快去拜别众家姑姐。 是。啊，众家姑姐，请受小生一拜。众位弟子，殿外相送。侄儿，走吧。走吧。 我走了。 走吧，走吧。哦，原来是位小仙姑啊。 请问少公，刚才可曾看见位相公过船去临安？ 有哦，有哦。有一位相公，还有一位小书童。 对对对。 坐上俺老太婆的船到临安去哉。 少公，可否追得上去啊？ 那，人家船难讲，哎，俺老太婆的船是笃笃定定的追得上。 那让我上船。 哎，你一个出家之人去追一个读书相公，做什么啊？ 我托他带封书信到临安去。 哦，原来是带一封书信啊！这位小仙姑不说心里话，哎，我倒要让她急一急。 少公，快把船撑过来呀！ 不要紧，不要紧。 让我上船。 哎，那，俺老汉开船，哎，有一个规矩。 什么规矩啊？ 先让我喝了几口老酒。 啊，我要喝酒啊！哎呀，少公，哎呀，少公，啊，那你快点喝吧。 喝了端午酒，哎，郎里好饮酒啊。 少公，酒已喝了，快让我上船吧。 哎，你好像是女贞观里的仙姑嘛。 正是，少公怎么知道？ 那，俺老太婆到女贞观烧香，伊话有一个小仙姑啊，长得眉清目秀，能诗会画，聪明伶俐，哎，讨人欢喜。我想想看看嘛，哎，大概就是侬了。 少公，快上船吧。 先让我点一支香，拜个和尚算人。 啊，哪里有香啊？ 那到城里去买。 买？哎呀，少公，少公。 你看，你看，看侬哎，急得汗也出来了，眼泪水也出来了。好好好，我就嘱托为香，拜个和尚算人，保佑俺小师太顺顺当当的追上读书相公。 少公，快上船吧！ 坐稳了，开船喽！ 哎呀，少公，船啦还没解开呢。 哎呀，被你猜昏头了。 哎呀，少公，哎呀，少公，少公， 开船喽！小仙姑啊，请问你尊姓啊？ 小道贱姓陈。 姓陈？哎呀！ 啊，少公！哎呀，少公怎么了？哎呀，少公，怎么把船摇翻去了？ 啊，小船不载姓陈的，姓陈的上船，船摇沉。 哎呀，那怎么办呢？ 那就姓耳东，哎，不就可以了吗？ 好啊，好啊。 小仙姑啊，请问你尊姓啊？ 啊，小道贱姓耳东。 这就对了。耳东仙姑啊，请问你芳龄哎几何啊？ 啊， 19？19。哎呀，19要研究，发急哩，发急哩！ 哎呀，嫂嫂！哎呀，嫂嫂！啊，哎，去年18，明年20。 真聪明啊！ 哎，相公快看，前面像是相公船。哎呀，相公！ 小仙姑啊，我帮你载上前面那条船，哎，你给我多少银子啊？ 30。 30。 哎，6钱，6钱。 6钱？太少了。 哎呀，相公，那你究竟要多少呢？ 我至少要2两。 啊！哎呀，相公，我一共只有1两9。 啊，9，9， 9。多谢相公，你我快走，快走，快走 啊！我是跟你闹着玩的，快我载上前去。 多谢相公。 船到江心见云烟，千里载舟顷刻间。 潘相公，快走，潘相公。不见了小庙上新教士们，莫非他来红尘打扮私奔？这只是孩儿背弃功名，怕只怕败坏了道观名声。小娃娃，你与我追！公子啊，我看侬闷闷不乐，我老太婆唱首山歌给你听听啊。 算了，算了。 老太婆，慢一点。 他说，好像是老头子在那叫我嘛。你想追上我啊？休想！公子，来。耗尽年金，到这江上船上来做什么？ 我怕潘相公久病无法，特地给他送定心丹来的呀。 是送定心丹。 又是定心丹。好，你既送了丹药，那就快快随我回去吧。 老观主，哎呀，老观主，大师兄随我也来哉，侬看看。 是王公子。 哎，昨天是王公子，今天已经成为县太爷了。 溧阳县令见过观主。 不知道王老爷驾到，有失远迎，望请恕罪。 哎，本官能有今日，依靠你贞观众位神灵保佑。今日特地送来金帛香棺，报答你贞观和观主。 多谢施主。 观主。 施主如此慷慨，贫道无以报答。 买个人情去方便，权作聘礼献豪门。 聘礼？王老爷喜欢观主的徒弟陈妙常。 求观主宽了妙常，还俗去。30美目花轿迎他做夫人。 施主好心，妙常有应。 是啊。 只是只管徒儿终身，还须他自愿。 观主请放心，妙常他十分愿意。那他早已收下了王老爷的聘礼了。 是啊。观主，30之后，本官可要做新郎，不可误了好事啊。 是啊，是啊。 从今说人家。沉水送死航。 妙常，妙常。 啊，师父。 妙常啊！我看你病也精神不爽，分明是昏昏沉沉念未忘。既然你心念念苦恋红尘，倒不如一场场换作人生。 什么？师父让徒儿还俗？真的？这是真的吗？ 你只会高兴，为师哪有戏？ 啊，多谢师父，拜托师父，今生今世不忘师父大恩。 可记得金陵首富王公子，如今是烈阳园林声名扬。王公子从今40女贞观，千梅丽鬓成妙常。既然徒儿愿还俗，明日里花轿待你做新娘。 什么？师父要我嫁给王公子、王老爷？ 师父要你嫁，只是王老爷看中你，也是你人缘的了哦。 请师父转告王老爷，陈妙常出家还俗，不关官府老爷事。我与他一无缘，二无情，三无意，四无心，叫他花轿不要再出城。 那你为何收下人家的定礼？ 定礼？哦，师父说的那一锭黄金吧？那是王公子施舍给女贞观的，我代师父收下，有何不可啊？ 就是你交给妙清收入库房的那一锭黄金。 哎呀，正是。 哦，哎呀，是那王老爷杀得这边来待人的呀。 怕什么？难道光天化日之下，官老爷可以强抢出家人不成？ 妙常啊，妙常，你不为你自己想想，也为女贞观想想啊。那王老爷有财有势，岂可得罪？你既要还俗，嫁一个有才有貌、年轻有为的知县老爷，有何不好，有何不可啊？你真是好不懂事的。 师父劝嫁句句情，我把这伤痛无声啊。此心在破浪去，起了风雨有情人啊。一时病也深深。哪经得上当下手。 妙常，你怎么了？ 师父， 哎， 有些不舒服。 你病了？ 没有什么，只是有些难受。 莫非他有了身孕了？ 师父。没有，不争气的人儿有了。 师母一言来提醒，我何不顺水推舟假作真。 果真有了，果真有了。难道真是我别正侄儿做的孽吗？ 师父，何必明知故问呢？ 卖身别正小畜生，常到在外道观讨名声。 师父，你骂也无用，他在另外听不见。 我骂你徒儿不知羞，枉教忠奸枉念经。 师父要打，尽管打，可不要打坏了你们潘家的后台根啊！ 欲打多人心里痛，出家人更怜惜小侄孙。 师父，总不能让有孕之身嫁与王老爷吧？总不能让潘家后代蒙受欺凌吧？总不能。 不要说了，王老爷那里有师父去回信。 多谢师父。 你与我立即还俗，直到东林张二娘家里，待我写休书一封，叫我那侄儿前来与你了却这段孽缘。哎呀呀，当心腹中小宝宝，当心腹中小宝宝。啊，原来是家，是家，是家，家。恭喜潘相公，贺喜潘相公，三喜临门。 啊，三喜？ 一喜金榜题名， 二喜花烛完婚。 这三喜么，喏喏喏喏，庙上这肚子里的小宝宝也长大的。 潘相公喜上加喜，侬快要做阿爹了。三相公，金榜题名，贵人年高，怎么不认识春叶平平了？ 哪里话来？陈姑，啊，陈小姐病情犹急，小生岂敢相忘？ 哎，早知今日，不该把那玉簪送错了人。 玉簪啊，玉簪，我把你放在心口，一刻不离。原以为你洁白无瑕，珍贵无价，谁知你，啊，你也是俗世之物，无情无义呀！ 哎，潘相公，你不要还给我吧。 我送给你那玉扇坠，我送给你那玉扇坠。 玉扇坠嘛， 两年也拿不出来。 放在别处了。 在何处？在何处？ 哎呀，心爱之物，自然放在心爱之处。 你，你，哎呀，相公，大小姐，大家都懂了。 潘相公，读了何苦太笑呢？ 啊，我肚量小，啊，你肚量大。 哎呀，潘相公，你要快点下吧，要早餐了。 哎呀，相公，怎么办？快想想办法，想想办法呀！我来问你，他究竟是谁的？ 是你的呀。 啊，我？ 你忘了？哎，相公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 。 哎呀，天哪！天哪！我是无脸见人了啊！我还是去死了吧！ 哎呀，哎呀，潘相公，哎呀，潘相公，潘相公，相公。潘相公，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 哎呀，哎呀，哎呀，